মর্নিং গাইস কেমনে আইছরা আই হোপ আলি মুই এখন বাইরে দিকে আলি কালকে রাতে পাটিয়া গিরাই দিলে দেখি আর মেজারমেন্ট পাটিয়া গিরাই দিলে ওটাই দেখে না সেরি এটা গিরাই দিলে যে গিরাই দিলে এর হান্দের আদমি গিলা মাল খাই দেখেছে কি হয়ে যায় না কি জানতো মাল খাওয়া পিছে ওদের হেরি চেঞ্জ হয়ে যায় না उतना दाम के पाटिया ওরা গিরাই দিলে এখন ওকে বলি না বলে দেখে মুখে বলে পাটিয়া পাটিয়া সময় তো এমনি কি জানে কিরম यहाँ गिराई दिले देखिए यहाँ गिराई दिले हुआ गिराई दिले ऐसे हमारे आदमी माल खाई दे पे की है ये हमारे आदमी की लाइफ है जल्द एटाও गिराई दिले एक तो पाटिया को अपना अपना दाम पाटिया भांगा दिले तो डर लगे वो खूब दुख लगे लोगों को ऐसे हमारे आदमी की लगा तो ठीक है मैं ड्यूटी में मिलूंगा ठीक है এখন के लिए बाय बाय मॉर्निंग के व्यू देखिए